자, 네, 여러분, 안녕하세요. 짜짜짜! 오늘 해볼 컨텐츠는, 컨텐츠가 아니지. 죄송. 자, 오늘 해볼 것은, 라이들. 해볼 건데요. 라이들 정말 오랜만입니다. 자, 오늘, 최고 점수가 177점 신기록 깨보도록 하겠습니다. Let's get it. 그리고 저번에 그 스페셜 솔저 영상 올렸었는데 제가 다시 삭제했어요. 편집을 안 해가지고. 자, 조만간 편집해가지고 그거 다시 올리도록 하겠습니다. 시작하기 전에 구독과 좋아요, 알림 설정까지 꼭 부탁드릴게요. 자, 한번 가도록 하죠. Let's get it. 자, 일단 가볍게 두 바퀴 놀아주고, 이것도 두 바퀴 놀아주고 착지. 안전하게 착지해버리는 크로스고요. 두 바퀴, 안 되는군요. 자, 위에 영어는, 바운스였나? 바운스 맞을 겁니다. 아마도. 자, S, 그러면, 먹으면 돼. 자, 다 채우고 안전하게 두 바퀴만. 안전하지가 않네. 이게 제 클라스입니다. 우와, 이야, 우와, 넘었다. 자, 지금 70점, 71점, 72점, 74점. 자, 렛츠. 빠세. 제가 좋아하는 망치 나왔고요. 망치 제가 제일 좋아하는 맵입니다. 제일 깨기 쉽은 맵이죠. 우와, 두 바퀴. 안전하게 착지 완료. 자, 100점을 일단 넘었네요. 위험했다. 뭐야, 광고. 뭔데? 뭔데? 진짜 어이없다. 대박. 그거 왜 나온 거야, 갑자기? 진짜 어이없네. 이거 못 먹었어. 아, 40점까지. 편집. 오케이. 저거 다이아 7점 가야 돼. 오케이. 7점을. 오케이. 80 몇 개냐. 자, 이거는 안전하게 가도록 하죠. 와우. 두 바퀴. 자, 스위트 좋아요. 그자, 두 바퀴 좋아. 예. 좋구요. 이구요. 와우. 두 바퀴 안전하게 찾지. 전 너무 멋진 것 같아요. 저 정도밖에 못 먹는다는 것은 아주 심각한 상황이죠. 안전하게 착지를 못했어요. 이거 그냥 막 가도 되는 거고요. 야, 제발. 나 하반야 봤다. 제발. 이때 구독과 좋아요 한 번씩 가줘야 제가 이걸 넘을 수 있어요. 자, 누르셨다면은 이걸 넘을 수 있을 것입니다. 캐트! 안 누르셨군요. 왜 안 누르셨을까?
이 스킵은 뭐야? 뭐야? 돈 내야 되네? 자, 1점! 와, 1점 겁나 많이 간대? 와, 대박. 1점 세계 신기록 아니? 와, 대박. 아, 근데 이런 갑자기 못해졌냐? 안 되겠어. 시청자분들한테는 이게 너무 미안해. 100점에서 보도록 하겠습니다. 자, 이따 봐요. 잠깐만. 잠깐만 멈춰야 되는데. 잠깐만. 잠시만요. 좋았어. 근데 이따 봐요. 100점에서. 여러분, 이 100점이 이렇게 힘든 거였습니까? 방송을 찍어야 100점을 잘 간다? 봐봐. 방송을 안 찍으면은 100점을 못 가겠어. 봐보세요. 이렇게 착지도 잘 되는데, 아까 전에 방송을 안 찍으면 착지도 안 되고, 막 안 돼. 진짜로. 이게 시청자들의 힘인가 봐. 그죠? 그쵸? 왜 대답이 없어? 아, 이거였구나. 나도 쫄보야. 오케이. 에퀴유이 나세 한 바퀴만 안전하게. 아, 너였어? 난 또 쫄았잖아. 봐봐, 벌써 70점 갔다니까? 대박임. 진짜. 와, 두 바퀴. 좋구요. 오케이, 좋구요. 이럴 땐 그냥 돌진? 돌진. 가자. 몬스터볼. 안돼. 또 나왔어. 일단 이렇게 딱 돌진. 남자는 뭐다? 너 빠꾸다. 우와, 죽을 뻔했다. 짜세. 빠세. 야, 망했다. 가자. 쉽지 않네요. 자, 어쩔 수 없다. 나의 마력에 힘을 써야겠어. 짜세. 허차차차. 빠세. 빠ጭ. 홀룰룰룰룰. 오케이. 이렇게 해서 추가점을 많이 내는 거야. 점수 안 들어온 거 싫은가요? 근데 여러분, 제가 솔직히 하고 싶은 게 생겼어. 뭐냐면요, 이거 악플은 달지 마세요. 네. 제가 잘생겼으면은 댓글 좀 달아주세요. 아니, 못생겼다면 못생겼다고 댓글도 달아주시고. 오케이? 솔직히 제 얼굴은 솔직히 제가 봐도 잘생긴 것 같아요. 여러분들의 솔직한 마음 댓글로 기대하도록 하겠습니다. 기다릴게요. 이 정도면 잘생긴 거 아니야? 진지샤라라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 라
간단히 넘겨주고 이렇게 한 바퀴만 더. 어쩔 수 없이 마지막 판을 하도록 하겠습니다. 오늘은 시간이 없어서요. 지송띠. 다음에는 더 재밌는 영상으로 돌아올게요. 이 판하고. 원래 이때 안 하는 게 아닌가? 오. 그래도 마지막 판이니까 시청자분들을 위해 열심히 해보도록 하겠습니다. 그래도 마지막 판인데 100점은 넘어야 되는 거 아닌가?
여러분 저 믿으시죠? 빠세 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 못 먹었어. 미스한데? 빠세 오, 예, 스무스. 갑자기 점수판이 작아진 거 같냐? 느낌이? 그렇지 않나? 아까, 망했건. 자, 오늘은 여기까지 해보도록 하겠습니다. 신기록은 못 세웠지만, 그래도 다음번엔 꼭 깰 수 있겠죠? 자, 여러분, 댓글로 여러분들이 원하는 게임을 제가 해줬으면 좋겠다 라고 하시는 분들은 댓글로 게임 이름을 적어주세요. 그러면 다음에 제가 그 게임을 깔아서 게임을 해보도록 하겠습니다. 그러면 꼭 댓글로 남겨주세요. 바이바이. 구독과 좋아요 잊지 말아주세요. 안녕.